আমার লড়াই। তারফরে ইতে মনে গরেদ্দে এবার আঁর ফইল্যা ঠান্ডা অইয়ে। যেতর ক্ষতি গইজ্জি, আঁই ক্ষতি ইয়ান হয়তো ফুরন গইজ্জি। এরকম ভণ্ড নবী বউত অইয়ে। যেন গোলাম আহমদ, মির্জা গোলাম আহমদ কাদিয়ানি নবুয়তর দাবি গইজ্জে, নবী বুলি দাবি গইজ্জে। প্রায় সময় মিডা খাইতো, হারা গালে মিডা লেরাই থাইকতো। লুঙ্গি দিয়েরে মিডা ফুস তুলাইলে শরম জাগা বেগ্গুনে দেইখতো। ইতে বলে নবী। ইতে বলে নবী। হযরত আতাউল্লাহ শাহ বুখারী রহিমাহুল্লাহ তর্ক পাঞ্জাবত গোলাম আহমদ কাদিয়ানির লই। গোলাম আহমদ কাদিয়ানি হদ্দে, আঁর নাম গোলাম আহমদ, গোলাম আহমদ। আঁর নাম কি? গোলাম আহমদ। গোলাম ফেলাই দো, আহমদ থাইবো। আহমদ নবী। আহমদ নবী। ও, হুজুরর নাম আহমদ ন না? হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম মুহাম্মদ। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম আহমদ। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম হামিদ। হুজুরর নাম এক্কান আহমদ ন আছে না? হদ্দে আহমদ তো নবী। আতাউল্লাহ সাবে কি হয়? এ গোলাম আহমদ, বড় সুন্দর কথা হয়, যুক্তি দিয়ো। আঁর নাম আতাউল্লাহ। আঁর নাম কি? ইতে হদ্দে। আঁর নাম আতাউল্লাহ। খানিক্কুন অইলে আতা ফেলাই দো। আতা ফেলাই দিলে কিতা? আল্লাহ। আঁর মতো আল্লাহ তোর মতো ভণ্ডরে নবী ন বানায়। তুই নবী ন। আঁর মতো আল্লাহ তোর মতো ভণ্ডরে কি ন বানায়? এত্তর মধ্যে গোলাম আহমদ কাদিয়ানি বেড়ে গিয়ে আর জবাব দিত ন ফারে। আতাউল্লাহ শাহ বুখারী রহিমাহুল্লাহ আবার পাঞ্জাবর কাদিয়ানত যাইয়েরে বড় বড় সভার মধ্যে চ্যালেঞ্জ দিল। পাঞ্জাবর জামে মসজিদর মিনারত আঁইও উইট্টুম, গোলাম আহমদ কাদিয়ানিও উডিবো। গোলাম আহমদ কাদিয়ানি হইবো দে, আঁই যদি সইত্য ন অই, সইত্য নবী ন অই, আল্লাহ আঁরে ধ্বংস গরক, এন হইয়েরে মিনারত্তুন ফাল দিবো। আঁই হইয়ুম যে আল্লাহ, ইতে যদি ভণ্ড ন অয়, অনে আঁরে ধ্বংস গরি দন হইয়েরে আঁইও ফাল দিয়ুম। যিবা হক অইবো, ইবা বাঁচি থাইবো। যিবা ভণ্ড অইবো, মরি যাইবো। গোলাম আহমদ কাদিয়ানি এই চ্যালেঞ্জ মানি ন লয়। এই চ্যালেঞ্জ কি ন লয়? মানি ন লয়। কিন্তু হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তুন বাইরে মরুভূমিত রুকা নাই ছঅল চরার। রুকানা একজনর লই 1000 মাইনষে ন ফারে। রুকানার লই যারা কুস্তি ধইজ্জে, গোডা আরবর হনো বর ফুতে ফিট মিনিট বাজাই ন ফারে। রুকানা হদ্দে, মুহাম্মদ, চলো তুঁই আঁই কুস্তি গরি। তুঁই যদি আঁরে ফেলাইত ফারো, আছাড়িত ফারো, আঁই তোঁয়ার ধর্ম মানি লইয়ুম, ইমান আইন্যুম। আঁই তোঁয়ারে দুয়া ছঅল দিয়ুম, যদি আঁরে ফেলাইত ফারো। হুজুরে হদ্দে, ছঅলর দরকার নাই, আঁর উঅরে ইমান আনিবা। ভালা। কুচি ধইত্তে রুকানারে চিত গরি ফেলাই দিয়ে রসুলুল্লাহ সাল্লাম দরদ গরি। এত বড় পেহলওয়ান, বীর পুরুষ রুকানা, নজির নাই হনো বউঅর ফুতে ফিট বাজাই। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম থিয়ার রই গিয়ে গই, সুতা রুকানারে চিত গরি ফেলাই দিয়ে। হযরত মুহাম্মদ, আশ্চর্য হতা না? হদে সত্য মতে ইমান আনা, হদে না, আবার ধইজ্জুম। কুচি আবার ধইজ্জুম। হুজুরে ফরমাত অইলে উডো। আবার হুজুরর কুচি ধইত্তে এন ভাবে আছাড় দি ফেলাইয়ে দে, বউত দূরে গিয়ে চিত ফরি গিয়ে। রুকানা উসারাই ফেলাইয়ে। রুকানা উসারাই ফেলাইয়ে। রুকানার লই কুচি যে ধরিবো, আছাড় দিবো যে আছাড়র মাঝে মরি যাইবো যাইবো। ইয়া রুকানারে চিত গরি ফেলাই দিয়ে। মুহাম্মদ, আঁত্তে বুঝন ন আইয়ের, আবার ধইজ্জুম। আবারও ধইজ্জে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ধইত্তে ন ধইত্তে এন জোরে আছাড় দি ফেলাইয়ে দে, বউত দূরে যাইয়েরে চিত ফরি গিয়ে। রুকানা উসারাই ফেলাইয়ে, এন কেন হারবার? ছঅল লই যঅ গই, তুঁই যহন জিত্তো। হদে আঁই ছঅল নিতাম ন, তুঁই কলমা ফরো। জালিম নসিবত নাই, কলমা ন ফরে। মক্কার কাফের অলে, মুহাম্মদ, সইত্য নবী অইলে পূর্ণিমার চাঁদ আকাশত চাই দুই টুরা গরি দেহো। আল্লাহ তাআলার হুকুমে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অঙুল দি ইশারা গইল্লো। চাঁদ দুই টুরা অইয়েরে ফাআরর দুই ফাশে ফরি গেল গই। আল্লাহ পাকে কোরআনে মজিদর মধ্যে বয়ান ফরমান, اقتربت الساعة وانشق القمر। কিয়ামত হাছে আইয়ে, চাঁদ দুই টুরা অইয়ে। কিয়ামত আল্লাহর মতো কোরআন। দুই একজনে ইমান আইন্যে, বাকি অলর হোয়ালত ইমান নাই। হযরত মুহাম্মদ আশ্চর্য জাদুগর না, চাঁদরে পর্যন্ত জাদু গরি দুই টুরা গরি ফেলে। নাউজুবিল্লাহ। হোয়ালত কি নাই দে? ইমান নাই দে। এইরকম ভণ্ড নবী। হুজুরে ফরমান, তার ফরে 30 জন আইবো, 30 জন আইস্যে। মিনি ভণ্ড নবী আরো বউত। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফরে হনো নবী ন আইবো। হুজুরে ফরমার, নবী দুনিয়াত্তুন যঅনর ফরে সমাজর পরিস্থিতি বিকৃত অই যাইবো, তহন উম্মতরে সামাল দিবো হনে? হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, إن الله يبعث لهذه الأمة على رأس كل 100 سنة من يجدد لها دينها। আল্লাহ তাআলা প্রতি 100 বছরর মাথাত, নবী সাল্লাল্লাহু আলাইহি সাল্লাম দুনিয়াত আইস্যে, হিজরত গইজ্জে, ইয়ত্তুন লইয়েরে প্রতি 100 বছরর মাথাত